మరి మంచి దైవజనులు మన మధ్యలో ఉన్నారు. మరి దేవుని చేత ప్రతిష్ఠింపబడ్డటువంటి సేవకులు ఉన్నారు. మన మధ్యలోనికి ఇలాంటి సేవకులు రావడం మనకు ఆశీర్వాదకరం. యవ్వన కాలమున కాడి మోయిట నరునికి మేల రాయబడినది. కాడి మోస్తూ ఉన్నారు మరి. అయితే ఆది కాండములో నుండి మనం చిన్న వాక్యాన్ని చూసుకుంటాం. మనం 28వ అధ్యాయము 10వ వచనం నుండి 14 వచనాల వరకు చదవండి. చదవండి మీ తెలుగులో. మీరు ఇప్పుడు చెప్పేది సౌర భాషలో చెప్తున్నారా, ఒడియా భాషలో చెప్తున్నారా? సౌర. హల్లెలూయా. ఆత్మను కూడినటువంటి వీళ్ళందరితో మీరు మాట్లాడమని ప్రార్థన చేస్తున్నాము. రాజులకు రాజా, నువ్వు మా మధ్యలో ఉన్నందుకై స్తోత్రం చెల్లిస్తున్నాం. నీ ఆత్మ కార్యములు మా మధ్యలో జరిగించండి. నీ వాక్య ప్రత్యక్షత దయించమని ప్రార్థన చేస్తున్నాను మా ప్రభా. నీ బిడ్డలతో సూటిగాను మీరు మాట్లాడమని ప్రార్థన చేస్తున్నాను. నాతో కూడా మాట్లాడండి మా ప్రభా. మీరే మా మధ్యలో గొప్ప కార్యములు మీరు చేయమని యేసు నామములో అడుగుతున్నాం తండ్రి. ఆమేన్. యాకోబు అనేటువంటి భక్తుడు అయితే ఇతను బేర్షెబా నుండి బయలుదేరాడు. హారాను వైపు వెళ్ళిపోతూ ఉన్నాడు. వెళుచున్నప్పుడు ఈయన బయలుదేరే ఉద్దేశం ఎందుకు బయలుదేరుతున్నాడు అంటే తన ప్రాణాన్ని కాపాడుకోవడం కోసం బయలుదేరుతున్నాడు. ఆ చోట ఒకవేళ ఉంటే వారి సొంత అన్ననే చంపేస్తాడు. ఆ భయం చేత పారిపోతున్నాడు. ఇతను మరణ భయము చేత పారిపోతూ ఉన్నాడు. ఇప్పుడు చోటు ఏరుకున్నాడు. సాయంకాలం అయిపోయింది. ఇంకా సూర్యుడు అస్తమించే సమయం వచ్చేసింది. ఆ సమయంలో ఒక రాయిని తీసుకొని కలగడ వేసుకున్నాడు ఆయన. అక్కడ పడుతున్నాడు. ఈయన ఎంత ఆలోచనతో పడుతున్నాడంటే భయం చేత పరిగెత్తుకుంటూ వచ్చాడు ముందు. ఆయన హృదయంలో కలవరమే ఉన్నది. ఏమైపోతుందో తెలియదు. అక్కడికి పోయిన తర్వాత ఎలా ఉంటానో తెలియదు. అక్కడ పోయినాక నాకు అన్న వస్త్రములు దొరుకుతాయా లేవో తెలియదు. ఇవన్నీ ఆలోచనలు కలిగి ఉన్నాడు. ఇక్కడ ఉంటేనేమో మరణ భయము. నేను అక్కడికి వెళ్తే నాకు ఆ వస్త్రహీనత రావచ్చు. నాకు అన్నం దొరకకపోవచ్చు. అక్కడ ఉండే వాళ్ళు ఎలా ఉంటారో తెలియదు. ఒక కలువరం చేతున్నాడు ఆయన. ఎలా ఉన్నాడు చెప్పండి? కలవరం చేతున్నాడు. ఇక్కడ కూర్చున్న వారిలో కూడా కలవరాల్లో చదువున్నారు. కలవరాలు కలిగిన వారు ఉన్నారు. నేను ఈ వర్తమానంలో
ఇప్పుడు చెప్తున్న వర్తమానంలో Nami kan ayam dengan పోయిన మా సంఘంలో చెప్పాను నేను. మొన్నటి రోజున సంఘంలో చెప్పాను. ikan ingin apa penukupan oleh నేను అప్పుడే దేవుడు మాట్లాడాడు నాతో. kunayam dengan kitungan minam pabernete ప్రభు మరి నేను అక్కడికైతే వెళ్తున్నాను, ఒరిస్సా వెళ్తున్నాను. ingin tete kemantu ingin tete ingin urusan apa yete మరి అక్కడ ఉన్న పరిస్థితి ఏంటో నాకు తెలియదు. tete apa namanya yete tete ingin apa selama అప్పుడు నేను ఆ ఆలోచనలో ఉన్నాను. kunayam dengan senita mat ఈ వర్తమానం అప్పుడు నాకు ఉద్యమంలో పెట్టాడు. kunayam dengan kitungan apa ఈ వర్తమానం నువ్వు అక్కడ కూడా చెప్పాలి అన్నాడు. ఒక ప్రేరణ వస్తా ఉన్నాను. kanambade apa anoganti kitungan dong yang tete అంటే మీ హృదయాల్లో ఏమున్నదో do ambe ugarin men jete ndapo ముందుగానే దేవునికి తెలుసు. kitungan amang aning garam మీరు కలవరాల చేత ఉన్నారు. ambe banum tong ba teru yang ba dakotu ben ore ఎలా ఉన్నారంటే inga dakotu ben annande మీరు యెషయా గ్రంథము 54వ అధ్యాయము dosa యెషయా 54 జోషువ గారు యెషయా ప్రవక్త యెషయా 54 యెషయా 54:11 కూర్చోండి పర్వాలేదు కూర్చోండి. ప్రయాసపడి గాలి వాన చేత కొట్టబడి ఆదరణ లేకయున్న దానా నేను నీ నీరాంజనములతో నీ కట్టడమును కట్టుదును, నీలములతో నీవు పునాదులను వేయుదును, మాణిక్యం వణుకులతో నీ కోట కొమ్ములను, సూర్యకాంతులతో నీ గుమ్మములను కట్టుదును, ప్రశస్తమైన రత్నములతో నీకు సరిహద్దులు ఏర్పరుచుదును. చాలు. ఇక్కడ ఉన్నటువంటి వారి ఇక్కడ ఎలా ఉన్నారంటే kanile adakona manra yanam manra idaku iga amnete గాలి వాన వస్తున్నప్పుడు ఒక ఇల్లు ఇప్పుడు రేకులు ఉన్నాయి అనుకోండి, అది ఇటుతుంటది అడుగుతుంటది. గాలి వాన వస్తున్నప్పుడు భయం వేస్తూ ఉంటది ఇందులో నివసించడానికి. రంగేందో గలుగురు నయతాయి నయం లేగన్ కని రేకుసింగన్ కోడి కోట వచ్చేమంటే లేదా యూతరి. అయితే జీవితంలో వచ్చే సమస్యల్ని బట్టి మండ్రెంగాలి నయతాయి నా తనగడ నంబరే స్థిరత్వం లేక గనరి గరీజీ నిర్దలపే బాధల్ని బట్టి కనక్కలం బాతే డబ్బులను బట్టి కావచ్చు, డబ్బులను బట్టి మనీని బట్టి కావచ్చు, సమస్య కంకం బాతే దేతే రోగాలను బట్టి కావచ్చు, ఒడే ఒడే బనింబెం బాతే దేతే ఇంటి గొడవల్ని బట్టి కావచ్చు, సీంగ్లింగన్ ఒడే బాంకెన మేల్గా దేతే అది ఏ విధము చేతనైనాను ఈ గాలివాన రావచ్చు. తేజన అఫ్సల్ డే కని రంగేందో గలుగుర ఎరాయితే ఆదరణ లేదు. కనఫ్సలే బోతేజ రండ్రం మరగాస ఆ వ్యక్తితో దేవుడు మాట్లాడుతున్నది ఏంటంటే కూని ఎరుయబ్డగా అడుకున మండ్రణం ప్రకిచుమల్ ఎర్చి నీకు ఆదరణ లేదు కదా, మన బోతేజ మన సనాయి మరణం ఆగాస నీకు స్థిరత్వం లేదు కదా, ఉగరెన్నం గరీజే నగాస నువ్వు సమస్యలలో మునిగిపోయావు కదా, ఆమె కూడా తనగడ్డకి అలంకారం తనగడ్డ ఆమె మై బిడకు నీకు దారి కనిపించడం లేదు కదా, ఆమె తమోర నెగ్గిల్లి బిడపోతాం, నీ జీవితాన్ని నేను కడతాను అంటున్నాడు. ఆమెను అమన్రేంగా నింగే జాతాయి యేసు ప్రభువు వారు నీతో మాట్లాడుతున్నారు. ఇది గమంతున్న ఆమెనం ప్రాంతేతే ఎవరితో మాట్లాడుతున్నారు ఈ విషయాన్ని? ఇతుగన్ గోతింబాతల్ వ్యక్తి గాలివాన చేత కొట్టబడుతున్నటువంటి వారితో మాట్లాడుతున్నాడు. రంగేందో గలూరం బాతే అడియడంకి అడేతన అడంకరం అమన్రాం ప్రాణి ఆల్తే. అయితే యాకోబు దగ్గరికి కూడా మనం చూసుకున్నాం కదా, అల్లే యాకోబు అమన్రెండాను వల్లెగిల్లేవే ఆయన జీవితం ఎలా ఉన్నది? ఆయన అమన్రెండా యారం రెడ్డకు భయం చేత వెళ్ళిపోతూ ఉన్నాడు. ఆయన అని బనంతో బాతే న్యాలం చేతి భయం చేత కూడుకుంటున్నాడు. భయం చేత ఉన్నాడు ఆయన జీవితంలో. బనంతో బాతే నాని చేతి బనంతో బాత ఉగ్రండకు మీరు కూడా భయం చేతనే కూడుకుంటున్నారు దేవుని సన్నిధిలో. అంబించిన బనంతో బాతే నా గిద్దాసంగా జరుగుతుంది. మరి దేవుని దగ్గరికి వస్తే నా పనులు చేస్తారు, కితున అబారా బోతీలంతే మరి ఆ పనులు ఎట్లా అవుతాయి? మరి బారాంజి బోతీలంతే నిజమే. మరి ఇప్పుడు నా పరిస్థితి ఏంటో నాకు తెలియదు. తనగా ఎత్తిండెత్తిందలమా నేను బోనైతే పోతున్నాను, ఏరితం ఏరి చేస్తే సత్తా
అని యాకోబు కూడా అలాగే అనుకున్నాడు. యాకోబ్ జన అయితే అని ఎర్రి డెపోనైతే సత్త కానీ భయము చేతనే నిద్రపోతున్నాడు ఆయన. కొంచెం బనం తమ కానీ మేలం కాదు వేదన చేత నిద్రపోతున్నాడు ఆయన. అని ఎడాన బాధ్యమత్రి కానీ యాకోబులో ఒక పట్టుదల మాత్రం ఉన్నది. కొంచెం యాకోబ్ అని ఆయన పోయి జీత్ కత్తోడే అని పోయి రొప్పినని దేనాలి అంటే దేవుని ఆశీర్వాదాల కొరకు ఏ పనికైనా సిద్ధంగా ఉంటాడు ఆయన. ఇతువన అసనితం బాతే ఇనిచ్చ కవార్నే అనిలం రక్కితే ఆ యొక్క తల్లి గర్భంలోనే కొట్లాడుకున్నాడు ఆయన తన అన్నతోటి. ఆనిన్ అయామన అకంపోలేగన సరింగా ఆనింది బాగుంది ఏర్పాండి డెపోలించి ఎవరైనా గర్భంలో కొట్లాడిన వారు ఉన్నారంటే యాకోబు ఏశావు మాత్రమే గర్భంలో. ఒతే జనంటే ఆనిన అయామన అకంపోలేగన రబ్బీసించి రోడేకి గమ్లే తినగా ఆయన ఏంటంటే ప్రధానత్వం ఆయన కావాలి. ఆనిన్ ధనేంద్ర సునోడనసలని సైతే పెద్ద కుమారునిగా పిలువబడాలి. ఆనిన్ అంగేనా పోయి సోడా పొమ్మర్ గామ ధనుడికి నడే ఉన్న గామ తల్లి గర్భంలో నేను ముందు పుడతానంటే నేను ముందు వెళ్ళిపోతానంటే బయటికి జరుగుతుంది ఇద్దరికి. కంపౌండ్గా రౌడీ పిండి ఇంజనామం కొరపోట్ అయితే గామ ఇంజనామం కొరపోట్ అయితే గామ నాని జరోడి యాకోబు ముందు పుట్టాడు. యాకోబు నామం కొరపోటేలి ఆ మడమ పట్టుకున్నాడు. ఆని అజేగం జమేతి నువ్వు ఎలా ముందుకెళ్తావనే చూస్తానన్నాడు. ఆమె ఇంగాలే లంకా ఎత్తి గిత్తం గామ ఇతను పుట్టాడు. కొంచెం ఒక బొమ్మన కొరపోటేలి యవన ప్రయాణంలో ప్రధాన పని పొందుకున్నాడు అన్నాన్ని బట్టి. అని నా ధనాంగడ జ్ఞానాగోలేగా అన్నాను సరే బంతమైంది. యాకోబు ఇంటి వద్ద ఉండేవాడు. యాకోబు అని సీన్లు అనుకున్నాయండి. ఏశావు మాత్రం వేటగాడు. వేట అంటే అడవిలో ఇతను మాంసము లేని ముద్ద తినడు ఏశావు. ఏసో అని ఎతి జాబో కావుసుడు ఎతి జాబో జేలు నగాసని అనగాని యాకోబు దేన్నైనా సరిపెట్టుకుంటాడు. యాకోబు బాత కానండి ఇది జాక బాతే అని జోమ్రప్తిది. అయితే ఏశావుకు ఒక రోజున ఆ యొక్క ఎర దొరకలేదు. సో పెనిజా బొడినా జ్ఞానులు ఆ వేరలో ఆ ఆహారం కొరకు తన జీవితాన్ని జ్యేష్ఠత్వపు హక్కును అమ్ముకున్నాడు ఆయన. తునయం లేక అని గనాగా జనం జోమనాస నన్న అమన్ రేమన్ తెమేతే యాకోబు ఒకటే రోజు ఉపవాసం ఉన్నాడు. ఒక్క పూట ఉపవాసం ఉన్నాడు. యాకోబు నాకు అబ్బో ఒలినక్షలి అని ఒక్క పూట ఉపవాసం ఉంటే అబ్బో ఒలినక్షలి అని నా ఎజెండాని అనంలెండ పోనేతే యాకోబు సంతానాన్ని దేవుడు 40 సంవత్సరాలు పోషించాడు. అంటే యాకోబన్ అమన్ రేమనోడు ఆయన కొరపోడనక్షలి బాకుడు మిన్నమని వాళ్ళు ఏ పని చేయలేదు వారు. అని కునయం ఎతే జబారనన్న మరి ఒక్క పూటను ఆపుకోగలిగితే ఉపవాసంలో ఉండగలిగితే ఓని బొగ అల్లే ఎర్గాగాలు కూడా పొలం పెండి నువ్వు బహుగా ఆశీర్వదించబడతావు. ఇతు నా అసలు తన ఊర్లో గమని అంటే ఉపవాసం ఉన్న ఆశీర్వాదం నీకు తర్వాత తెలుస్తుంది. ఆమె అనంతంగా అసలు తన ఆమె తిక్కి ఆమె అదితే అయితే అంతేకాకుండా అదిత్యం సత్తే యాకోబు ఇంకా ఆశీర్వదించబడాలని చూస్తున్నాడు. యాకోబు ఒకే ఎతైన సనీత నయంన ఆ ఆశీర్వాదం వెనకాలే పరిగెడుతున్నాడు. తన సనీత నయంన అని దొరికితే తండ్రి ఒక రోజు ఆశీర్వదిస్తాడని తెలిసిపోయింది. ఇతరుగా బొడి నచ్చిదా తోడే ఉవాయి బొడి నచ్చితా తిన్నా మనిగలం ఆ స్టోరీ నీకు మొత్తం తెలుసు. అని కుటుంబం గలంతి ఈయన మారు వేషంలో వెళ్ళి ఆశీర్వదించబడు తండ్రి చేత. అని ఎతేలో బండాం నన్ను అవ్వ అసలు తయంన ఎత్తే ఈయనకి ఏం కావాలంటే దేవుని చేత ఆశీర్వాదం కావాలి యాకోబుకు. ఇతినాసం గమనకి ఇతు నసనిత భక్తి అని సనీత నయం నసం యాకోబు దేవుని ఆశీర్వాదం కావాలనుకున్న వారు శ్రమలు అనుభవించక తప్పదు. ఇతు నసనిత జ్ఞానత అగంతి నమన్ర అని ఎర్బారాలంబే ప్రత్యేకకున్నారు. వారికి కలవరాలు రావచ్చు. అని కనకలంగి ఎత్తాయి భయము రావచ్చు. అనంతమై ఎత్తాయి నిందలు రావచ్చు. అనకోస ఎత్తాయి అవమానాలు రావచ్చు. ఏరకుబున్ జనం ఎత్తాయి ఒంటరితనం రావచ్చు. అతన్సో ఇట్లే జనం డేలం తెలంగాణ. ఇప్పుడు యాకోబు ఒంటరివాడు అయిపోయాడు. యాకోబు అతన్సో డేలే ఇది కావాల్సింది ఆశీర్వాదము. కనాటి అని నాకు అసమెంచంగా కనసిత నయం నస దాని వల్ల ఒంటరివాడు అయిపోయాడు. ఇంతనాస నాని నాంసన్ ఇప్పుడు కలవరం చేతున్నది. విమాన అతన్సో బరంతో బాటకు తన తోటి ఎవరు లేరు. అన్నంపుర భూతి జగాస అప్పుడు ఎవరు లేరనుకున్న ఇతను పడుకున్న రాత్రి కాల వేళలో పూనయం లేని భూతి జగాస
agasa ayam leng din ani diman natin. ఈ రాత్రి ఏ భయం ఏ పురుగు వచ్చి కలుస్తుందో తెలియదు ఆయనకు. Kana to gal leng natin ta bisa ja itta ramti ani kalami. భయం చేతో ఉన్నాడు అక్కడ. Wo banam to mat da ko diman ndak. కానీ తండ్రి అయిన దేవుడు ఎలా ఇచ్చిపెడతాడు? Bando uwaki tunglen gaman tunglen Yesu Kristo ite ang patako. నీ హృదయంలో ఉన్న కలవరం ఆయనకు తెలియదా? Anin ang banam to na garam mo po. ఆయనకు తెలియదా? Ani ang galam mo po. తెలుసా ఆయనకు? Ani galam. హల్లెలూయా. Hallelujah. హల్లెలూయా. హల్లెలూయా. యాకోబు భయం చేతనే జీవిస్తున్నాడు ఆ రాత్రి. Yakobo banam to bati naman rin na entry. అందులో ఇంకా లోపలికి వెళ్ళే ముందు ఇంకొక వ్యక్తిని గురించి మీకు పరిచయం చేయాలనుకుంటున్నాను. Okay, aji alungan ka na ang galiw. Okay, kuman rin sa ligaw na punta gamle. Yan dito. దావీదును